캐나다. 디바. 안녕하세요, 이만원입니다. 피나는데? 여러분 누가 이겼는지 댓글에 달아주세요. 내가 이겼어, 민원. 안녕하세요. 아 이게 뭐야 이거? 아, 같이 들을 수 있는 게 있는데. 나도 듣고 싶어. 같이 들어야 재밌는데. 그러니까. 네? 네네. 분명히 나는 CF에서 들었거든? 응. 빵팡 CF. 우유 떨어지는 소리. 애기 소리. 응. 이런 소리 들어본 적 없어? 아 들어는 봤는데 그 언니 입에서 듣게 될 줄 몰랐네. 상상을 해봐. 이미징을 해. 내가 너무 상상했다. 자, 부산에서 응애응애 서구 태어났습니다. 1951년. 이거 맞잖아. 네가 태어나라 그래서 태어나서 방금 성대모사 찾았다 그럼 하다. 네, 애기 소리 한번 해보겠습니다. 아니요, 아직 하지 마세요. 네? 이름이 뭐죠? 박사우. 누가 면접 볼 때 이렇게 반말을 해. 성대모사 있어요? 네, 할 줄 아는 거 몇 개 있어요. 몇 개 있죠? 한 두세 개. 정확히 해야지 사람이. 2개. 한 개는 뭐죠? 애기 소리입니다. 나레이션을 틀게요. 때는 1991년 부산 사하구 동에서 아니 BGM 왜 이렇게 나대? 서우가 태어납니다. 엄마로 완전 깐난 애기부터 30살 서우까지 한번 해보자. 자, 1살 서우, 5살 서우, 엄마. 10살, 엄마! 15살 중2다. 엄마라고도 안 해. 엄마. 엄마라고 하네. 엄마. 20살. 엄마. 네가 해봐. 씨, 안 되겠다. 네가 해봐. 자, 시작. 1살 은영 엄마. 우리 엄마를 상대모사라고? 은영이 우쭈쭈쭈. 1살 된 은영이. 3살. 5살. 맘마. 10살. 어머니 어? 청학동에 막 다녀왔어. 그래가지고 이렇게 됐어. 15살. 여기 여기가 뭐야, 여기가? 엄마한테 나 개그 욕심이 나서 했어. 애기 소리 이거밖에 없나? 웃는 거 봐. 애기 비하야. 우리 우는 소리 할까? 애기 우는 소리. 아 진짜 귀여운 거 그렇게 막 쓰기 싫은 거 말고. 애기 우는 소리 어떻게 해? 메소드. 너는 애기야. 엄마가 먹던 거 뺏었어. 어? 우리 엄마 그런 사람 아닌데? 나 지금 똥 마려 언영아. 나는 지금 똥 마렵다. 똥 마렵다. 너 엄마한테 말해줘야 돼. 걔 최악이다 진짜로. 너무 길어. 나 서우는 지금 똥 마렵다. 엄마 똥 마려. 쌌죠. 칭얼대는 거. 나 진짜 소름 돋았어. 나 애기인 줄 알고 진짜 달려줄 뻔했잖아. 나도 해볼래. 이건 내가 이겼다. 내가 이겼어. 우리 지금 서바이벌이었어? 약간 그런 거 같은데. 그랬어? 여러분 누가 이겼는지 댓글에 달아주세요. 자, 애기 소리는 여기까지 하고 볼로보잉. 아 볼로보잉 그 유명한 볼로보잉 아시죠 여러분 사자성어 다 알아. 이게 한 5번 시도하면 2번 되거든? 오! 지금 방금 정확히 11번을 시도했거든? 집중해야 돼, 이건 집중. 트림할 거 있어. 오. 와 진짜 진짜 촬영 못하겠어. 진짜 방금 정이 너무 떨어져서 촬영을 못하겠는데? G.O.D 노래 중에 아침이면 일어나 창을 열고 창을 닫았어 방금. 볼이 진짜 아파. 피 나는데?
오. 오. 난 왜 안 나? 났는데? 또. 아침이면 일어나 창을 열고. 키스하는 소리. 자, 그 다음에 신나는 소리. 누가 더 높이 하나 그 대결이지 지금. 하나. 뭐 어떤 건데? 야호야 뭐 얘야 뭐야? 씨. 어머니. 하나, 둘, 셋. 헐 대박. 아니 그때 야, 저희가 잘 안 맞아요. 약간 고스톱 맞고 이런 데 보면 효과음 중에 어. 막 신날 때 하는 거 있잖아. 딱. 이게 아니야? 아 좋은데 나라면 내 영상에 안 쓸 것 같아. 왜? 쉿. 하나, 둘, 셋. 저희가 잘 안 맞아요. 근데 거의 지금 무슨 디즈니? 디즈니? 안돼 파스칼. 누구예요? 라푼젤 탱글드. 그 이만호를 씨 아세요? 네. 저 이만월 씨 되게 팬이어가지고. 뭐야 본격 이만호 따라하기야? 안녕하세요 이만원입니다. 오늘은 디즈니 여자 성대모사 따라잡기. 고민이 없는데요? 그러니까 안녕하세요 김은영입니다. 안녕하세요. 그 국내 최초 이만월 유튜버 쉐도잉을 시작하겠습니다. 이거를 갑자기 왜 해? Whoa, ladies, I can explain. Whoa. Ladies, Ladies, I can't explain. I can't explain. Whoa, ladies, I can't explain. 해리포터에 나오는 괴물 목소리 같은데? Come on Pascal. 오, 더러. 겨울왕국 가보자. Hi. Hi me? Oh, hi. Thank you. Where are you from? Oh, it's okay. Where are you from? Where are you from? 이라니까 무슨? I'm from Canada. You look beautiful. You look beautiful. I mean, not fuller. More beautiful. So, this is what a party looks like. 아, 내가 더 잘할 것 같아. So. 엘사 내가 해볼게. 갑자기 왜 해? Hi. Hi me? Oh, hi. You look beautiful. You look beautiful. You look beautiful. 그걸 갑자기 왜 해? So, this is what party look like. 우리 야나도 해. So. 소고기 먹고 싶다는 거야? 한국 소? 소름? So. This is what party like. It's warm up there. 나는 이것도 그건데 이거 하는 게 제일 멋있어. 아, 시카고. 뽀이 뽀이 뽀이. 자, 준비됐지? 무슨 준비? 저희가 잘 안 맞아요. 너가 해봐. 나 할 줄 알아? 모르는데. Pop, sex, squeeze. Zero. Let's ship. 별로다. 내가 더 잘해. Sex, squish. Cicero. Ripsis. 어때? 진짜 잘했어. 근데 뭐 어떡하자고. 이런 소리 낼 수 있어? 할 수 있네? 언니 근데 뭔가 달라. I want you to pick me 비트를 만들었어. 너는 그냥 이거잖아. 좀 더 풍성하게. 뭐 한가위야? 좋아. 뭐야? 뭐 티칭하는 거야 지금? 좋았어. 좋았어. 자, 그 다음. 네 선생님. 기압. 오, 나 투니버스 했어 방금. 나도. 어때? 오, 나라면 안 쓸 것 같아. 그러니까 부끄러울 때 하는 소리 없나? 너무 전형적이야. 부끄러울 때 하는 소리가 뭔데? 뭐라고 대사 할 것 같아. 깜빡하고 왔지 뭐야? 어떻게 다들 즐겁게 지내고 있었어?
시옷 발음 너무 안 되는데. 섭섭하네. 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 섭섭하네 말고. 섭섭하네. 섭섭하네. 시옷이 뭔가. 그래가지고 내가 연기 안 하잖아. 그래서 내가 진짜 배우 연기를 욕심을 안 내는 게 진짜 시옷 발음이 안 돼요. 피나? 욕할 때 나오는 소리 뭐 좋은 거 없을까? 가끔 흥분해가지고 욕하거나 그게 좋다는 거야? 라. 오늘 귀엽게 할래? 디바. 디바. 우리가 지금 이 유튜브계의 디바다. 사랑을 담아서 디바. 너무 밝으니까 조금 띠바! 감정 표현이 다 되네 띠바 하나로? 디바. 놀랬어. 띠바! 기뻐. 띠바! 슬퍼. 똥 마려. 디바. 아니면 이건 어때? 막 식빵밖에 없어? 시바견. 나라면 안 쓸 것 같아. 나 고양이 잘해. 나 돌고래소리 잘해. 뭐라요 캐리 아니야? 와 소리가 어디 있는지 모르겠는데 진짜 어디 깊이 있어. 그걸 노래할 수 있어? 어? 아쟁 총각 알지? 책책. 자 한번 해보자. 네. 시작. 아니지. 그런 느낌이 아니야. 남자친구가 있었는데 떠난 거야 지금. 그래서 느낌을 생각해봐. 남자친구 있어? 아니 없어요. 있었는데? 아니 없어요. 아니 그러니까 예전에는 있었는데? 아니 없어요. 그냥 없어요. 마무리하는 효과음으로 마무리하자. 왜 안 들어와? 나는 이게 처음 보는 집에 잘 못 들어가. 계세요? 화음을 들어오라고. 아, 난 또 집에 들어오라. 마무리. 아, 오케이. 아이씨. 그렇게 재미없게 마셔. 어떻게 마셔야 되는데? 알겠지만 망했어.